내가 친구들한테 그 얘기를 해줬다. 음. 우리 꿈을 바꾸자 해서 동기 친구들한테 얘기를 해줬어. 이미 알고 있는 애가 있는 거야. 야 너가 그거 어떻게 알아 했는데 자기 OJT 같이 듣는. 힘들다. 너 유튜버 해? 유튜브 할까? 언니는 일상 요배야? 응, 나 일상 브이로그야. 나도 콘텐츠를 생각해볼게. 난 OJT를 그 뭐지? 교육주랑 저는 남자친구 보고요. 미안. 그러니까 이제야. 아니 안 그래도 2021년 될 것 같은 거야. 그래가지고 야무지게 어디다 칼질을 하는 건지 모르겠네. 뭐야? 아 뒤집어 뜯었어. 김지호님. 우와. 정성스럽게 진짜 글씨로 줬어. 집에서 이렇게 사는 이렇게 먹는 거 처음이야. 진짜 대학생 된 거 같아. 아 진짜.
치즈가 진짜 많아요. 근데 치즈가 진짜 많다. 저번에 지희 씨랑 한 것도 올라갔다고. 아 진짜요? 먹자. 뭐 찍어봐야 되나? 맛있어. 맛있어? 맛이 잘 썰었네. 억울하는 사람들 손 씻었어? 당연히 씻었지. 나안 씻었는데. 여기 집좀 멋있더라. 생겼다 너. 늑대처럼. 이런 거 안 사는 데도 있는 것 같아서. 약간. 이게 진짜 맛있어. 원래 이거 따뜻한 커피 위에 알아 이거? 이게 따뜻한 커피 위에 이렇게 녹여서 따뜻하게? 먹는 건데 그냥 먹어요. 우와 이쁘다. 파도 빡센데. 오늘 하늘이 너무 예쁜 것 같아.
출발. 그냥 가자고? 응. 영통도 근데 많았어. 형 이거 색깔 나 직접 종이 빨대.